ఫ్రెండ్స్, వెల్కమ్ టు వ్యాన్స్ కిచెన్. ఈరోజు మనం పులావ్రీ చేయబోతున్నాం. పులావ్రీ అనేది ఒక కరేబియన్ స్టైల్ స్నాక్ వెరైటీ. నా ఫ్రెండ్స్ సబ్రీనా ఇంటికి వెళ్తున్నప్పుడల్లా ఇది చేసేస్తారు. మా అందరికీ చాలా నచ్చుతుంది. ఈ పులావ్రీ చేయడానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం రండి. 1 టీ స్పూన్ బేకింగ్ పౌడర్, 1 టీ స్పూన్ చక్కెర, ఉప్పు టేస్ట్కి తగ్గినట్టు, 1/2 టీ స్పూన్ జీలకర్ర పొడి, 1 టీ స్పూన్ ఇన్స్టెంట్ ఈస్ట్, 1/2 టీ స్పూన్ పసుపు, 1.5 టీ స్పూన్ కర్రీ పౌడర్. కర్రీ పౌడర్ లేకపోతే పర్వాలేదు. 1 కప్ వేడి నీళ్ళు, 3/4 నుంచి 1 కప్ దాకా మైదా అవసరం అవుతుంది. పిండి కన్సిస్టెన్సీ బట్టి మైదా అమౌంట్ డిఫర్ అవుతుంది. 1/2 కప్ చెనా డౌల్ ఓవర్ నైట్ సోక్ చేసి పెట్టుకోవాలి. ఒకవేళ టైం లేకపోతే 2 అవర్స్ వేడి నీళ్ళలో కూడా సోక్ చేసి పెట్టుకోవచ్చు. 1 టేబుల్ స్పూన్ చిన్నగా కట్ చేసిన వెల్లుల్లి, మిర్చి చిన్నగా కట్ చేసింది మీ టేస్ట్కి తగ్గినట్టు, 1 చిన్న ఉల్లిపాయ చిన్నగా కట్ చేసింది, 1/8 కప్ కొత్తిమీర చిన్నగా కట్ చేసింది, 1/2 కప్ గ్రేట్ చేసిన క్యారెట్, 1/2 కప్ క్యాబేజ్ చిన్నగా కట్ చేసింది, 2 టేబుల్ స్పూన్ చిన్నగా కట్ చేసిన సెలరీ, 2 టేబుల్ స్పూన్ స్ప్రింగ్ ఆనియన్. డీప్ ఫ్రై చేయడానికి నూనె. చెనాడాల్ని వేడి నీళ్ళు వేసి ఇలా గ్రైండ్ చేసి పెట్టుకోవాలి. ఒక స్మూదీ కన్సిస్టెన్సీలో ఉండాలి. గ్రైండ్ చేసిన చెనాడాల్లో మైదా, ఈస్ట్, ఉప్పు, బేకింగ్ పౌడర్ అన్నీ యాడ్ చేసుకుని దాని తర్వాత స్పైస్ పౌడర్స్ కూడా యాడ్ చేసుకోవాలి. అన్నీ బాగా మిక్స్ చేశాక వాటర్ యాడ్ చేసుకోవాలి. మరీ ఎక్కువ వాటర్ యాడ్ చేయకూడదు. మనం వెజిటబుల్స్ యాడ్ చేస్తున్నప్పుడు వెజిటబుల్స్ నుంచి కూడా కొంచెం వాటర్ రిలీజ్ అవుతుంది. ఇలా థిక్ కన్సిస్టెన్సీ ఉండాలి. ఇప్పుడు వెజిటబుల్స్ కూడా యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. వెజిటబుల్స్ యాడ్ చేశాక ఇంకా కొంచెం వాటర్ అవసరం అనిపిస్తే ఇప్పుడు యాడ్ చేసుకోవచ్చు. పులావ్రీలో మీకు నచ్చిన వెజిటబుల్స్ మీరు యాడ్ చేసుకోవచ్చు. పిండి ఈ కన్సిస్టెన్సీలో ఉండాలి. పిండిని కవర్ చేసేసి ఒక 2 అవర్స్ రెస్ట్ అవ్వనివ్వాలి. అప్పుడే డబుల్ ది సైజ్ అవుతుంది. 2 అవర్స్ తర్వాత పిండి బాగా రైజ్ అయ్యి ఇలా ఉంటుంది. ఈ కన్సిస్టెన్సీలో ఉండాలి పిండి. అప్పుడే పులావ్రీ బాగా క్రిస్పీగా ఉంటుంది. బయట లోపల బాగా సాఫ్ట్గా ఉంటుంది. మీడియం హీట్లో చేతిలో కొంచెం పిండి తీసుకుని ఇలా బోండాస్ లాగా డ్రాప్ చేసి ఫ్రై చేయాలి. 3 to 4 మినిట్స్ ఫ్రై చేయాలి. మధ్యలో తిప్పి వేసి ఫ్రై చేయాలి. పిండి మిగిలిపోతే ఫ్రిడ్జ్లో పెట్టి నెక్స్ట్ డే కూడా ఫ్రై చేసుకోవచ్చు. ఫ్యూ మినిట్స్లో యమ్మీ పులావ్రీ ఇలా రెడీ అయిపోతుంది. సర్వింగ్ ప్లేట్కి ట్రాన్స్ఫర్ చేసి కెచప్, టామరిన్ సాస్, మ్యాంగో సాస్ లేదా ఏదైనా చట్నీతో సర్వ్ చేయండి. ఈ యమ్మీ అండ్ ఈజీ స్నాక్ వెరైటీ ట్రై చేసి చూడండి. మీ అందరికీ నచ్చుతుంది అనుకుంటున్నా. మీకు నా రెసిపీస్ నచ్చితే ప్లీజ్ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.